ป้อคุณแม่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย พระธาตุเจ้าจอมตอง พระธาตุหริภุญชัย พระเจ้าตาเขียว และสิ่งตี้ท่านตังหลายเคารพสักการะปู๋จาอยู่ ขออัญเจิญอาราธนามาปกปักฮักษา ป้อแม่ปี้น้อง กู้ผู้กู้คนตี้ฮับไปฟังรายก๋านนี้ทุกท่าน หื้อมีความสุขก๋ายสุขใจ๋เหมือนกั๋นกู้ผู้กู้คน นานแสนนานได้เทอญ วันนี้ตุ๊ลุงได้มีโอกาสนำเอาพระธรรมกำสอนในตางพระพุทธศาสนา มาเล่า มาอู้ มาจ๋า มาเอิ้น มานำมาเสนอ หื้อปี้น้องตังหลาย เหมือนกับทุกวันทุกวัน แล้วเอาธรรมะมาเสนอ ได้อู้ได้จ๋ากับปี้น้องข้องป๋ายตังหลาย ถามเรื่องราวต่างๆ ดังตึงวันตึงวัน ก่อนตี้จะได้นำเอารายก๋านนี้ออกมาเสนอ หื้อปี้น้องตังหลายฟัง จะปาปี้น้องป้อออกแม่ออก ได้ไหว้พระเจ้าพระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับปี้น้องเปื้อนบ้านใก้เฮือนเคียงก่อน ว่าพร้อมกั๋นเตยตุ๊ลุงเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบ หันทะมะยังพุทธัสสะภะคะวะโต บุพพาภะคะนะมะกะลังกะโรมะเส นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโตโลกะวิทู อนุตตะโรปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตังเวทิตะโพ วิญญูหิติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้สบายอกสบายใจ๋กั๋นแล้วเนาะ ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ พุทธัง สรณัง คัจฉามิ เอาพระพุทธเจ้าเป๋นตี้เปิ้ง เพราะพระพุทธเจ้าเป๋นผู้วิเศษ หมดกิเลส หมดตัณหา บ่ใค่มีอันใดตี้เป๋นตี้น่าติเตียน สอนหื้อคนดีตังนั้น ก่อนตี้จะได้นำเอาธรรมะมาเสนอ จะได้นำเอากำบ่าเก่าเปิ้นโบราณเป๋นสุภาษิตว่า อย่าไปฮ้องตุ๊กิ๋นข้าว อย่าไปฮ้องเจ้าขึ้นเฮือน หรือว่าบ่ดี ฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าขึ้นเฮือน เฮากำลังกิ๋นข้าว ต๋ามโบร่ำโบราณมาตะฮอดบ่าเดี่ยว แขกมาจ๋าฮ้อง จวนกั๋นกิ๋นข้าวตวยกั๋น มา กิ๋นข้าวมา คนตี้มารยาทดี เออ กิ๋นเต๊อะ ต๋ามสบายแล้ว เป๋นวัฒนธรรม เป๋นประเพณีของเฮา จวนแขกตี้มาตวยกิ๋นข้าวตวยกั๋น บ่ว่าแขกนั้นจะเป๋นปี้เป๋นน้อง เป๋นลูกเป๋นหลาน มากิ๋นข้าวตวยกั๋น เป๋นวัฒนธรรมของคนเฮา มีสองคนตวยกั๋น ไปเลื่อไม้ คนเลื่อไม้นี่กิ๋นข้าวลำ เหื่อมันออก พอเถิงเติงเมื่อตอนมาก็เตห่อข้าวกิ๋นตวยกั๋น แล้วก็คนจาวดอย เป๋นเผ่าหยังบ่ฮู้ เปิ้นไปตี้ไหนมาฮู้ ก๋ายมาเขาก่ำลังกิ๋นข้าวอยู่ หมอนึ่งก็ปากหม้อ ฮ้องเปิ้นกิ๋นข้าวตวย มา สหายมากิ๋นข้าวตวยกั๋นมา อันนั้นก็เป๋นธรรมเนียมของเปิ้น ถ้าเปิ้นฮ้องแล้วก็บ่กิ๋นบ่ได้ จะทำหื้อคนฮ้องเสียใจ๋ สองคนตวยกั๋น เปิ้นฮ้องกิ๋นข้าวก็เข้ากิ๋นตวยเปิ้น กิ๋นไปกิ๋นไป ของมันจะเสี้ยงละ ไอ้คนตี้บ่ฮ้องแล้วผลาดผะเลิดลุกตบขนาด หาว่าบ่ปอฮากเลือดนี่บ่า ห่อข้าวสองห่อ กิ๋นสี่คน มันไปปอกิ๋นจะใด อันนี้ก็เป๋นสุภาษิตตี้ตุ๊ลุงว่า ตุ๊เจ้ากิ๋นข้าวนี่กิ๋นตวยจาวบ้านบ่ได้ เพราะว่ามีศีลนักกว่าจาวบ้าน กิ๋นขี้ซากจาวบ้านก็บ่ได้ เป๋นเดน เป๋นของเหลือ จะต้องจัดแจ๋งแต่งขันโตกหื้อดีๆ งามๆ เอาเกนเนี่ยก่อน กิ๋นอิ่มแล้วก็เอาปอนกั๋นกำ มันยาก มันลำบาก เตื้อแก๋งน้อย อาหารน้อย ของกิ๋นน้อย มันบ่ปอ ถ้าเฮาได้หำเป๋นอย่างเฮาเป๋นคนฮ้อง แต่ลูกทำลอ เมียทำลอ มันจะเดือดร้อนบ่ปอกิ๋น เพราะฉะนั้น คนวาสนาต่ำต้อย คนตุ๊กข์คนยาก บ่มิตรพ่องเหลือพ่อง ไปคบคน คนมั่งมีสีคูสุข คนตี้เปิ้นหลวก คนตี้เปิ้นฉลาดกว่าเฮา บ่ได้เปรียบสักเตื้อ เสียเปรียบตลอดเวลา เปิ้นว่าถ้ามันสูงเกินสักเฮาล้ำไปก็จะไปคบไปหากับเปิ้น ยอมไปเป๋นลูกน้องเปิ้นเหีย ยังจะดีกว่าตี้เฮาไปคบไปหาสมาคมกับเปิ้น อันนี้ฮ้องกั๋นว่าบ่ดีฮ้องพระฮ้องตุ๊กิ๋นข้าว สอง บ่ดีฮ้องเจ้าขึ้นเฮือน เพราะเฮือนเฮาบ่ใหญ่บ่โต เฮือนเฮาน้อย เอายาเข้าเบ้า เอาเจ้าเข้าเมือง โบราณเปิ้นว่ามันเป๋นของยาก ต๋ามปกติแล้วจะเจิญเปิ้นเป๋น 2 ปี๋ 3 ปี๋ เปิ้นจะได้มา เอาเปิ้นมาวางลูกนิมิตกา เอาเปิ้นมาวางศิลาฤกษ์กา เอาเปิ้นมายกจ้อฟ้ากา เอาเปิ้นมายกฉัตรวิหารกา หมู่นี้ฮ้องกั๋นว่า เอาเจ้าขึ้นเฮือน ฮ้องเจ้าขึ้นเฮือน มันเป๋นเรื่องตี้โกลาหลลำบาก จะต้องจัดสถานตี้ จะต้องงบประมาณ จะต้องมีเงินมีทอง ถ้าเฮามีเหลือกิ๋นเหลือใจ๊ อันนั้นบ่ว่า จักหัววิดตี๋น จักตี๋นวิดหัวนั้น จะไปเจิญเปิ้นมา บ่สมศักดิ์ อย่าไปสมยศ บ่สมเกียรติของเปิ้นมา เอาเจ้าบ้านเจ้าเมืองเอาเนี่ย ในต๋ำบลก็เอาก๋ำนัน ในอำเภอก็เอานายอำเภอ สูงกว่านั้นก็เอาผู้ว่าก๋านจังหวัด ก็ดีเสี้ยงอย่างละ เอาไปเสียเงินเสียทองเสียงบประมาณนักล้ำ แล้วคนตี้จะต้อนรับขับสู้ ก็ต้องหยุดก๋านหยุดงานไปเตื้อเสี้ยง กำโบราณเปิ้นว่าอย่างอี้ บ่ดีฮ้องตุ๊กิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเมือง เฮือขึ้นเฮือน ต้องได้เผ้วได้พัดผ้าครัว ผ้าผ่อนต้อนสบาย อันใดอยู่ตี้สูงตี้ต่ำ ได้เผ้วได้พัดเหียหมด เอายาเข้าเบ้ายาก เอาเจ้าเข้าเมืองยาก ถ้ามันยากจะอั้นล้ำเหลือก็บ่เอามา บ่ต้องไปเจิญกั๋นนะ อันนี้หมายเถิงคนตี้ฐานะตี้ต่ำต้อย บ่ฮู้จักใผ บ่ฮู้จักเจ้าจักนายสักอย่าง อันตี้เปิ้นเอามานั้นคือเปิ้นฮู้จักเจ้าฮู้จักนายเหียก่อน แล้วก็วางแผนงานหื้อมันถูกต้อง อะหยังก็บ่มีสักอย่าง มันเดือดร้อน บางทีจ๋ำเป๋นต้องมีต้นบ่าป๊าวก็ต้องก้นต้นบ่าป๊าว มีบ่าม่วงลำไยก็ต้อง ปั๊มหมด ฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าขึ้นเฮือน บ่าเดี่ยวนี้ตุ๊ลุงได้นำเอากำนี้ไปเสนอหื้อปี้น้องตังหลายแล้ว แล้วมีหลายคนบอกว่า โอ้ เหมาะแต๊ตุ๊ลุงเอ๋ย บ่ล่ำมีใผเอามาเสนออี้ล้ำเหลือ คือคนเฮาปอฮัดปอดีก็คบคนปอฮัดปอดี อย่าไปคบคนสูงล้ำไป เปื้อเกียรติเฮาบ่ตันเปิ้น บ่าเดี่ยวนี้จะเอากำว่า ผู้ตกต่ำมีห้าประก๋าน ถ้าใผใค่ตกต่ำ หื้อเป๋นคนอย่างอี้ ถ้าใผใค่หื้อสูง ก็อย่าไปทำอย่างอี้ คนตี้ตกต่ำไปตึงวันตึงวัน ตี้คนโบราณเปิ้นว่าเข้าดินเข้าหญ้าไปตึงวันตึงวัน บ่มีเวลาตี้จะโงหัวขึ้น ไปต่ำล้ำไป นึ่ง ชอบเล่นก๋านพนัน สอง ชอบดื่มสุรา สาม ชอบคบหาภรรยาคนอื่น ขอโต้ษเน่อ ขอไอสักกำเน่อ ว่าไปว่าไปมันใค่ไอ สี่ คบคนชั่วเป๋นมิตร ห้า บ่คบหาคนดี ห้าข้อเนี้ย ลองสังเกตผ่อ บ่มีโอกาสจะเป๋นคนสูงคนดีเตื้อเปิ้น แม้แต่เอาเป๋นแก่บ้าน ใผก็บ่เลือก เอามาเป๋นผู้ช่วยแก่บ้านก็บ่เลือก เอามาเป๋นกรรมก๋านวัด ใผก็บ่เลือก เป๋นพายนี่ก็พายเท่หมดอะ เป๋นตี๋นหมา เป๋นสามแต้งนี่ เป๋นกั๋นเจ็บ เป๋นล้านสิบนี่ เป๋นพายเท่หมด ตกต่ำ นอกจากมันเมินจะมีเป๋นจิ้นอยู่เตื้อนั้นน่ะ เพราะฉะนั้น ขอหื้อปี้น้องห้องป๋าย ผู้ได้ยินได้ฟังแล้วพยายามอย่าไปทำอย่างอี้ นึ่ง ชอบเล่นก๋านพนัน ชอบกิ๋นเหล้า กิ๋นจ๋นเปื้อบ่ฮู้ขี้มีดังเนี่ย นึ่ง ชอบเล่นก๋านพนัน สอง ชอบดื่มสุรา สาม คบหาเมียเปิ้น เป๋นจู๊เมียเปิ้น หรือเอาเมียสองคนสามคน สี่ คบคนชั่วเป๋นมิตร ห้า บ่คบหาคนดี ตุ๊ลุงจะได้ขอเมตต๋าเวลากับปี้น้องตังหลาย อธิบายหื้อปี้น้องตังหลายฟัง ก๋านตี้ชอบเล่นก๋านพนันนั้น คือเป๋นคนมักง่าย ลงทุนน้อยจะได้นัก บ่ว่าจะเป๋นอะหยัง เป๋นถูกหวยเลยแชร์ก็ต๋าม ซื้อน้อยแล้วหวังได้ก๋ำไรนัก อันเนี้ยเป๋นคนตี้จะต้องเป๋นผู้ตกต่ำ จะบ่ได้ผาถนาสูง เปิ้นก๊าขายลงทุน 100 เปิ้นได้ 10 บาท บ่ว่าอะหยังอะ ซื้อครัวมาขายต๋ามบ้านต๋ามจองเนี่ย 100 เปิ้นจะได้ 10 บาทแล้วนะ ข้าวต้มขนมอะหยังตี้ซื้อลูกเวียงมา อันนี้เปิ้นฮู้จักก้าของเงิน อันนี้เล่นก๋านพนันมีสี่คน ลงคน 10 คน 10 มันจะได้ 40 บาท ลง 10 เดียวได้ 40 บาท อันเนี้ยคือได้ง่ายล้ำไป ถ้ามีแปดคนก็จะได้ลง 10 เดียวจะได้ 80 บาท มันลงง่าย ถ้าได้ก็ได้นัก ได้เถิง 70 80 ก็หัวตั๋วเก่า ถ้าเป๋นแม่ก๊านี่ลง 100 จะได้ 10 บาท เปิ้นฮู้จักก้าของเงิน คนตี้เล่นก๋านพนัน มันได้นักลำไป ลง 10 บาทได้ 70 บาท ถ้าลง 100 ก็ได้ 700 มันได้ง่าย จ่ายง่าย ปี้น้องตังหลายลองสังเกตผ่อ บ่ว่าใผสักคนนะ เฮาซื้อบ่าม่วงลูกในเวียงมา น้ำดอกไม้กา บ่าม่วงหยังก็ต๋ามเต๊อะ เอามีดมาปอกบางบ่าบางเตื้อ แล้วเอามาปอกแล้วก็เอามาผ่า เป๋นฮอยเป๋นฮอย เป๋นก้อนเป๋นก้อน เอามากิ๋นกับข้าวตวยแถม เพราะว่าของนั้นมันแปง กิ๋นกับข้าวตวยแถม ถ้าเป๋นบ่าม่วงบ้านเฮาหล่นมาปก เฮาบ่ได้กิ๋นกับข้าวลูก มีดก็บ่ปอกอะ เอาเขี้ยวงัดเอาเปลือกมันออกเนี่ย งัดใต้งัดเหนือ ขว้างละ เพราะว่ามันได้ง่าย ได้บ่ดาย แล้วก็เลยกิ๋นแล้วก็ขว้าง บ่กับข้าวกับน้ำเนี่ยละ อุปมาฉันใด ก๋านเล่นก๋านพนันก็อย่างนั้นละ ถูกเต้าใดก็ไปหวังมันเลยละ มันจะเสี่ยงไปเสี่ยงไป ได้เต้าใดก็อย่างนั้นละ ได้แล้วย่ามเอาแถม หมดเนื้อหมดตั๋ว จ๋ำนองจ๋ำนำตี้ไฮ่ตี้นา อันนี้เรียกว่าชอบเล่นก๋านพนัน สอง ชอบดื่มสุรา สุรายาเมานี่หัวลาน้ำ มีก๋านมีงานเนี่ยก็เอาเหล้ามากิ๋น เฝ้าคนเป๋นพยาธิ ก็เอามาไว้ขวดบ่า เปื้อมันบ่ต๋ายง่าย เอาเหล้าเป๋นเปื้อน คนต๋ายก็เอาเหล้ามาไว้ก่อน จะแต่งงานก็เอาเหล้ามาไว้ก่อน อย่างอื่นบ่เอา เอาเหล้ามาไว้ก่อน เลี้ยงเขา อันเนี้ยมันเกินลงไป มันบ่ใจ้สามัญคนไปเหียแล้ว มันเป๋นคนตี้จะทำหื้อเป๋นผู้ด้อย เป๋นผู้ตกต่ำไป เอาปอให้ปอดีนะ จะไปเอามันเป๋นเจ้าเป๋นนาย นำหน้านำต๋าล้ำไป สาม ชอบคบภรรยาคนอื่น จะไปกึ๊ดว่าได้มันมาแล้วจะมั่งมีสีสุข บ่เหลือผัวของมันมีอยู่ ลูกของมันมีอยู่ มันยังมาเล่นจู๊กับเฮาอยู่ มันยังบ่อาลัยลูกมัน อาลัยผัวมัน มันยังใจ๋หม้อมาเล่นเฮาอยู่ คนใจ๋ง่ายจาอี้ เฮาได้มันมา ก็เอาแต่เหมาะ คนอื่นมาล่อก็ไปหาคนอื่นแต่เหมาะ มันมีหลักมีฐาน หันใจ๋เปิ้นพ่อง ถ้าเปิ้นมาเล่นเมียเฮา เฮาก็อย่าเดือดร้อนอย่างเดียวกั๋น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ตุ๊ลุงบ่ใค่อู้นัก กั๋วเปิ้นจังหัว อันนี้ก็พิจารณาตั๋วใผตั๋วมันตี้ฟังอยู่เวลานี้ พระพุทธศาสนาสอนจาเยียะ สอนจาเยียะ บ่หื้อเล่นจู๊สู่ผัวเมียเปิ้น มันเดือดร้อน มันบ่ใจ้นำความสุขมาสู่ตั๋ว บ่ใจ้ว่าบัญญัติหื้อเมีย มีเมียได้สามคนสี่คน โอ้ หัวใจ๋เปิ้น หัวใจ๋เฮามันก็อย่างเดียวกั๋น อันนี้เปิ้นฮ้องกั๋นว่าคบหาภรรยาคนอื่น อันนี้จะทำหื้อผู้นั้นตกต่ำลงไป จะบ่งอกบ่เงยขึ้น ข้อสี่ คบคนชั่วเป๋นมิตร อันนี้บ่มีปัญหาแล้ว คบคนชั่วนี่มันตึงบ่ปาหื้อไปตางดี ไปตางชั่วติ๊กๆ ไปตางบ่ดีบ่ดัก ลูกเต้าหลานเหลน ลูกเล็กเด็กแดงตี้ฟังตุ๊ลุงอยู่เวลานี้ คือพยายามจะไปคบมัน ขี้ลักขี้จก ปาไปเอี่ยวในบาร์ในคลับเมื่อค่ำเมื่อคืน หมู่เนี้ยจะไปคบหาสมาคม คบคนชั่วเป๋นมิตร ข้อตี้ห้า บ่คบหากับคนดี ไปคบกับคนชั่ว คนดีๆ จวนไปวัดไปวา จวนไปทำก๋านบ้าน บ่คบ คบไปจวนคนไปแอ่วปู๊น เมื่อตะวานี้มีคนโทรมาหาตุ๊ลุงว่า พยายามจะหื้อคนได้ยินตวยตี้ตุ๊ลุงออกอากาศ เอาออกเครื่องกระจายเสียง ได้ 2-3 วัน ปรากฏว่ามีเสียงเดือดขึ้นมา ก่ำลังหลับก่ำลังนอน รบกวนจาวบ้าน เปิ้นก็เลยย้างเหีย บ่เสียบ ปรากฏว่าคนตี้เกยได้ยินได้ฟัง ขอร้องแถมเนาะ ว่าเอาหื้อคนได้ฟังหลายๆ พ่อง วิทยุบางคนก็ฮับได้ บางคนก็ฮับบ่ได้ เปิ้นก็เลยปิ๊กเอามาหื้อจาวบ้านฟังแถม ปรากฏว่าคนตี้เดือดร้อนนั้นคือคนเนี้ย คนผู้ตี้จะตกต่ำเนี่ย ไปเล่นไพ่มา มาเดิ็กกำไป บ่ได้หลับได้นอน เมาเหล้า เนี่ย แล้วคบคนบ่ดีบ่ดัก คนดีบ่คบเนี่ยเดือดร้อน มันก็เป๋นธรรมดา น้ำตี้เฮาดองหน่อส้มเนี่ย ลองเอาเทลงขี้ดินเต๊อะ ขี้เดือนมันตึงฟูออกมาปุ้น มันแป๊กั๋น ศีลธรรมกรรมฐานเปิ้นเอามาสอน บ่ชอบ ไปชอบอันใดตี้บ่ดีบ่ดักปุ้น หมู่นี้เป๋นต้น อันนี้จะทำหื้อจะต๋าตกต่ำไป บ่ถ้าไปดูหมอดูเมื่อตี้ไหนอะ ถ้าเป๋นคนจะอี้ ได้นำเอากำมาเสนอหื้อปี้น้องตังหลายได้ฟังเน่อ หื้อพิจารณาตั๋วใผตั๋วมัน ป้อก็สอนบ่ได้ แม่ก็สอนบ่ได้ นอกจากน้ำธรรมกำสอนเต้าอั้นตี้จะสอนได้ เมื่อตะวานี้ว่าเถิงคุณสมบัติของนางแก้วห้าอย่าง ตื่นก่อนนอนเมื่อลุน คอยฟังฮับใจ๊ ประพฤติถูกใจ๋ ใจ๊กำตี้น่าฮัก อันนี้ได้เสนอไปเมื่อตะวา ก็ขอหื้อมีความสุขความเจริญกู้คู่กู้คนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เวียงฝางเมืองบุญ อุ่นไอถึงชัยปราการ น้ำกกแม่อายไหลผ่าน สองฝั่งสายธารอุดมสมบูรณ์ เมืองไม้งาม อารามเอื้องหลวงดอกคูณ ชูช่อรอแสงอรุณ เหมือนบุญหนุนนำให้มา แม่อายยามนี้ ไม่มีเสียงใครสะอื้น สวยสดผู้สาวงามชื่น ยามยิ้มละรื่น ชื่นในอุรา ช่างงามพร้อม ผุดผ่องผิวพรรณจันยา ช้างเผือกในท้องพันนา เพียงพบสบตาพาใจอาวรณ์ พระเจ้าพรหมสร้างสมเวียงชัยปราการ สืบลูกสืบหลาน เป็นตำนาน